tabba pagawadoh arahadoh pama pamodabba namo tabba pagawadoh arahadoh pama pamodabba namo tabba tabba. เนี่ยมณียบาลวจาสินทะเนาะวจาสินทะเมนงาสาวกัญเสียมงาดีนั้นပြောလို့တော့ရတယ်မင်းတို့စာချတယ်စောင့်ကြည့်ရတာမှာပေါ့ဖြစ်တယ်ငါပါဠိတစ်ခေါက်ရင်ဖတ်ပြကာယီခါခွေလောက်ပါဠိဖတ်သွားကာယီကာယီဣနာကုရိယကရိဇဝါဒီဣနေသရဏသဗ္ဗရဘာနာကုရိယကာလဝါနာမယကတ်တော်လို့ပြန်ပြ ตุมิงกุรุกัตวาคาเววะตาอุปากัสสันตินาเอนาลกะปริปทานปริปาณีนาปิเจสนาสารณานะอัญญะตะเวนาสันนิเยวาตัตวาระปาเนตินาตะเนอุปากัตตะปาเมสะตะนันละไปละสะตะนันละไปละปาฏะปาปิสิตะสะดาฏะยุปิสิสันตะโบธนะตะโบหมอบุสะตะนันอืมพระปาลีติเมก้องเลจิยะอะมะเมนุวา ကာကဘုဒ္ဓေတံနာဘိဝေအာတိနာတတိယေနဝေသာဥပကန္တပံယောဥပကစီယအပရိဒုရတာတိအဲကာယီကဣနာကုရိယကရိတ္တဝတိတိနေသနသရောရမဏကုရိယကတ္တောကာကွေကဝေသာဥပကေသံတေနာဤနာလကပရိပရံပရိပန္နာပိပေသနာသရဏာနအညတရေနသံနေယေဝသရောရပံတိ ตินาตะนิอุปกันตะปันဟုတ်เนาะကာငေကဝုတ်တေဟိတံနာဘေကုအာတိနာတနိကေနဝတ္တဥပက္ခဏမယောဥပက္ခေစေယအပတိတုဒ္ဒတာတိဒါယမလားမှန်ပါကဲအဲ့ဒီမှာငါတို့နောက်ဆုံးကာငေမှာဝုတ်တေဟိတံအာဂမတံဒီဖြစ်သည့်အတွက်ကြောင့်ခမရှိတဲ့ဟိတိယုတ်တိတံဒီဟိတေသံမှိုင်းလို့ပေးတာပြီးသွားပြီ တန်လီရရံဝကြကာရဏယူလေးမြစ်တဲ့စေကံရကာရဏလေးယူနိုင်တဲ့ဆိုပြီးတော့ဒီဝကြကိုကျမ်းတဲ့ကဗိဓမြတ်တက်ခဲ့တော့နှမျိုးတက်ခဲ့တယ်ကာဝကြစကားရကိုယုတ်တိဝပြခိုင်းမြောက်ပြသွားကြောင်းယုတ်တိတန်ဒီကာရဏတန်ဒီတိနာကုရိယကိုတိနာတိနေသရဏသရရဘာနာကုရိယကတ်တော်ဖွဲ့ဆိုနိုင်ခြင်းကြောင့်ပြသွားကြောင်းကာရဏဝကြပြောခဲ့ပြီနော်ကဲအဲ့တော့ကျမ်းလေးတက်ခဲ့ပြီဝကြလေးခွဲခဲ့ပြီနံပါတ်၄
Tine sarana bogula, tine sarana bogula. Asai ma, wasna da biwe, bang wasna da nyani kau ba, hola. Tine sarana ma, tina dabo, sarana dabo, tina ga, tinu da, abisi ne bide, tina bide. Tiza da ne lebe, tina sara bide, tize di edina di tina bo. Tinu dana jarak kamaro, tinu ada ne, samyo jenso de nego hode, samyo jen nego hode soro wa, di miago sade soro agave me ludo ma pido, ola, miasa tara wabe shi ma bo, nua sae nua bo, sae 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 bo, di lo sunye, tara wadu dia go de biula ye, jande hari arinya tono ya, di lo sunye. Mereo badda gedo jepo, bongzi redi badda saedo tamen soe, dini amale be tarai sandi ye bale saedo asa miye di lopshi tuare, ngaro bongzi da bandi badda, bongzi redi badda, dini male be to dube, dini redi dina lolo miyao la, yale dini redi dina, dinu adane so di doja, dini yede di yede di dina lode. Ya de di ni de di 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 na di miya go sama ga be kong ni le solo shi miya go cai de tarawa di na be ke hi bo di na miya go di na be ke hi ala
Nyago sadao lo jagong to. Konari nua sadao tarwaro di kada bati belai. Di lo sen ti ni yede ti na bekehi konari. Adi yede ti bale ti na lo di lo wujo lo. Asai wujo be mala. Awa asai mau na. Asai mau se ti nu lo yengaro ti ni yede ti na bale. Meno data dan di male baba re. Nga meno di ma meno yo adaga. อยู่บ่ได้ติตรายนอกเนี่ยเปล่าก็เลยแม้น่ะบ่ไล่ไหนเนี่ยขาจาตรายนี่ดีโลสวยเปล่าอ่ะนี่เนี่ยลอกแค่เก่งงานน่ะมาเลยแม้น่ะจ้องมาตรายนี่ดีเมียผู้ได้จ้องพ่อนี่เดี๋ยวไม่ใช่ผู้เนาะเออสาธารณะอ่องจ๋าไปใช่จ๋าเออโอมังรู้อะเต็นนี่ตะจาดีอ่ะเรามาจาดีตรายญาณนี่อ่าลูกไก่อ่ะเนาะเออตรายนี่ดีสวยอุทุสัพเพนี่จ๋าเออตรายนี่ดีเนี่ยมาตีนี่ดีตีนาเบกิ ตินิยะเตตินะเบกะหิตินิยะเตตินะเบกะหิโกนาดีหิโกนาดีหิอดียะเตอดียะเตคาดีเตติตินัง เนมเทมาสุโลอดีเดคาดีเดตัจจังอติณุอตะเนตาเวชิตะคาดีเดติตินาเอติณียะเตตินาเบกะหิโกนาดีหิอดียะเดคาดีเดติตินังไลโสตินาเบกะหิตินาเบกะหิเมกุสัตตะโลจะกงโตเมกุสัตตะโลจะกงโตโกนาดีหิ นัวซาตตะตระวาโรติตินิยะเตอดียะเตคาริยะเตตินิยะเตคาริยะเตตินิยะเตตินิยะเตคาริยะเตตินิยะเตคาริยะเตเปยากะเยนอดียะเตนะคาริเตอเปยะเยนอ แม่คาดีเดบาลุเยซอตะบากะเอลุเช่นเนี่ยงาก็ပြောเลยแม่ก็ก้องไล่กောက်เลยดิก็ไม่ได้ก็ล่ะงาไม่ยอมพูดสิ่งเนี่ยดูเลยไม่ပြောเช่นไปไม่ပြောหอจาเนี่ยกောက်เปียไม่มาပြောสวยเนี่ยก็ฮะอย่าสอไล่สอไม่คลุ้มไม่ได้สิ่งเนี่ยตีนาเบกะหีตีนาเบกะหีเมียโกซาตะโลจะกงดอกเมียโกซาตะโลจะกงดอกโกนาดีนัวซาตะตะระวาโรติโกนาดีนัวซาตะตะระวาโรติตินิยะเต ดีเยเตดีเยเตคาดีเยเตคาดีเยเตไซไซอิติโทจังอิติโทจังตินันตินามีตินันตินามีสวยซะมาตินาเบเยเยวะตะมาตะมาโกนาดีโกนาตะวาโรติตินิเยเตอริยะเตอริยะเตคาตะระโกมีเอ เออไอ้กองน่ะไปมาล่ะบัวน่ะไปมาล่ะตินิยันเตล่ะตินิยะเตล่ะไม่กล้าหรอกโอ้ยังไปไม่เอาตินิยะเตตินิยะเตอริยะเตคาริยะเตสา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 ไซไซอิติตะตะมาโทจังตินาตินามีทับไปไม่เอาอสังเผ่า ดีนาบะเกเมียวโกซาบะโกนาดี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 จีนิยะเตอะดียะเตคาริยะเตซอยเอเดตะตะมาโตจาตีนาตีนามีแม่นเด้อมยังมันเลกะหน้าท่องนี่เด้อว่าซาเลตังกาดิก็ห่างรถเสีย ဒီနေ့ကရခိုင်သွားပြီးတော့စာချနေတော့လူတို့လည်းမွေးထုတ်နေကြပြီဆိုတဲ့ပုံကိုဒီလိုလဲအမှန်တော့ထောင်ပြီးတော့ကောင်းအကဲခိုင်နေလောက်ပြီတဲ့နော်ဟုတ်ပါဗျာအကဲခိုင်တယ်မနီတိပညာနဲ့မြအကဲခိုင်တဲ့ပုံကိုပါတော့ဒုက္ခပဲကွာဟုတ်လားဟိုကြောက်သွားရှာတဲ့နေရာမှာရှာတော့ရှာလိုက်တယ်အယောင်ထွက်လာတဲ့ကြောက်တခဲမှမပါအကုန်လမ်းကန်းကြောက်ကြီးတွေ့တယ်ဆိုတော့လေအဆင်မပြေဘူးဟုတ်လားမဲတော့အယောင်ထွ
บ่ซื่อลั่นกันจ้าเอาเว้ยอยู่ตัวพี่တော့โหตัวงาว่าอย่าให้ตัวพี่တော့ไม่จောက်ดูล่ะที่มาด่าเว้ยยาเกเลยပြောอ่ะเนี่ยอสั่นไม่เปียกูเนาะเมนโลเลยนิดิเนี่ยซ้อมมาอ่ะเลยโหสาแท้มาတော့ที่ตามันปัญญาရှိปกโกဆိုတာလူရှိသူရှိမှာဘယ်တော့ပဲစေစေမျက်နှာမပြည့်ဘူးကွာမင်းခိုင်လို့ဆိုတော့ဝတ်ပိတ်သားပြီးတော့ซ้อมมาอ่ะလည်းမနာဘူးစာနဲ့ပြင်းနဲ့ซ้อมมาอ่ะခါတက်တက်လုံးနာတယ်မပြောတော့မှာ ดาเมงากะซานะเปินเนี่ยซ้อมมาเลยเมงก็นายามันไม่รู้อ่างรสเสียก็ซานะเปินเนี่ยซ้อมมาตูจาတော့ညောင်းရဲ့အမောပေါက်ပြီးတော့နားတော့ပါလိမ့်မယ်ကိစ္စမရှိပါဘူးသူဟုတ်လားလေနဲ့ซ้อมมาတာလားတော့ဘီမဆိုင်မလုံးနဲ့အသက်ကြီးလာအသိဉာဏ်ဝင်လာတိတ်နာတာမဲ့ซานะเปินเนี่ยซ้อมมาတာเนาะแกตีนี่เยเดตีนาเปခင်ဟီကောနာဒီဟီအဒီယတေအဲတီနီအဒီယတေခါဒီတီနီလောယင်းကတော့တီနီဒီတီတီနာပဲ ဟုတ်လားအဘဘောလို့ရှိရဲ့တိဏီတိဥသာသမန္နာပိုက်ဖြင့်တိဏ္ဍာနဲ့တိနုတ္တိဖြစ်ကုန်၎င်းဒုတိယတာတိဥသာသမန္နာအပိစေကမ္မသန္တာနဲ့တတိဖြစ်ကုန်ဒုတိယပစ္စယတာသမန္နာတိနီတေတိတိဏဟုကမ္မသာရဏဝစ္စတာပြုဝါမိကုန်၎င်းအပိဒါနတာသမန္နာသိစေပါသည်အာလုံးထုံးလာတိုင်းဘယ်နှချက်တော့၃ချက်ပေါ်ရည်တော့ ညက်ောက်တကားတော့မင်းတပါးမခက်တော့ညက်ောက်တကဘတ်တံကိုဝိယောဇဉ်ညက်ောက်တော့တာနဲ့အတူတူပဲဆိုရင်မင်းတို့သိရမယ်ပုံစိတ္တိဘတ်တံပုံစိတ္တပါတိဘတ်တံပုဇာတရာကသမင်းကိုစားသောကြသောပုဂ္ဂိုလ်ဤသန္တာ၌ပုဇာတဲ့ကတုထကရိယာကသမင်းကိုစားသောကြသောပုဂ္ဂိုလ်ဤသန္တာ၌ရာသရဏပြန္နသောစိတ်တို့ပါသည်မောရှာဖြင့်ယာယီကမ္မတကရိယာထောဝဒသောသမင်းတရားဤဘာနော်အာရမဏပစ္စယပတ္တိဤပုဇာအခြင်းယာယီတပစ္စယဓမ္
Mia go salo jagong to, mia sa jagong to, noa sa to tarawaru i, mana nai bale, rata dana piaran to sai do badi, dai hola, mau sha a piai yai, kamanda kri yai yaga toa dada mia di yai, aram na bisai a tadi di pruza a piai yai, a bisai yago toa mau sha, pruza a dami a ma to, sa to, mia yai, daa we shina, me ema. Tidak berkehi kona di sorebo, mabayang lebe tiyame, abidiyai taka miyapshi di dua jau, kanda te baso, miyasa jau kongda lului tanane lutuwa suru yapa mula, luasa yale era lunganoa be shiyame me eda dia, luasa ido mauta bu, miyasa re sokame bale, lunganoa era makai makwa, nahongwa nene hongwa nade me, ngaro kobe mauta lute shaba de me, jale era masai pi. แกไปยอดว่าแม่สั่นจิตเราตะบะได้ก้าวขึ้นมั้ยย่ามามล่ะไม่ก้าวขาได้จิตสั่นไม่ซ้อก้าวขาไม่เลยที่ก่อนแล้วแกจะหมองไหนอ่ะงาตะคอกก้าวอย่างอายุอยู่แล้วเนาะตีนีเตตีตีนาอโดก็ไปลงเลยตีนีเตสายอิติโดอย่างตีนันตีนามี ตีนีเตติก็กัมมตารณะไกวิโยตีนังก็กัมมตานะไกปอตีนุดาอภิสิตีนุดายะกาตีนุดายะกะโดราตยากาเมฆโกสัจจะกงตอตริสันโตอิมานะเนรัตตะนะจะรันตอสัจโจปาติมุจฉะอภิญญายิกัมมัฏฐะกริยายะก็โทอัตตะตอเมตตะยะอิอารัมณะปิสิยะตัตติติพลุสาอภิญญายิอภิสิยะกาโทมุจฉะพลุวะสารุญะมะตอเมญญายิ แม่นตะบะเนี่ยไม่อยากเลยเว้ยนอกก็ปกติเนี่ยโยบิโซไข่เลยย่าบาดเลยตุยว่าล่ะแม่งอ่ะตะบะเนี่ยไม่อยากรู้สมัยก้องขาดาโดมาผิดไหนอยู่แม่งเบิกอ่ะทอกขันหมู่กูจိတ်เลยแท้เนี่ยเฮ้ยนอกก็แม่งโบดาดิดิชื่อก็มองขึ้นมาวันตาก็ตัวทอกขันหมู่โลนี่เลยไอ้เขาแม่งทอกไปเลยซะทอกตาทอกทอกไปไม่ท้อเนี่ยอะล่ะแกสอซะอารมณ์ตีนี่ดีๆนะ Tini ye desai, tini ye desai, ha meno haga, lupai ta miya video, tegai de pongi shi na video, oga ta, nong kwan nong bi bita tam se, na kwan nong se bita mo ya pang do ta do jia de, bita de meno ya kai bita de, nga ai lo kolo miyo kote kai shi, sha ra mo kau bu, na, amma na biyo ni na, do de zi shi na lo ai lo shi da, ta de ga. ตุ๊ญาชีก็ปี้ๆเปียนๆก็ตะๆจั่วๆน่ะสอบยามเนี่ยจ้ะแม่นว่าจ้องเนี่ยจ้ะงาตะคอกเปียนสอบยามเนี่ย
ไอ้สบเนี่ยสาวาริยะนายมองชิดสิจูลาบิเอาเอนายมองเลสสิจูลาเลยเนาะเยปองสิจูลาโดตะนี้มานานายซอรอดีลောက်โดซอได้มางาตะคอกๆยามิอายุวิทะตีนีเดตีตีนะตีนีเดซายอีดีโดจองตีนะตีนามิตีนีเดดีก็กัมมะทานะแกบิยอตีนังก็กัมมะทานะไกบตีนุดะอัปปิสิตีนุดะยากะอยากะโลซอราบุตีนุดะยากะตุฏฐะกริยากะเมนตะมูเจ็ดมะล่ะโลเมนมาบซอได้ ตีนุไรยะกัตถะกริยากะเมญโกสัจจะกงตะตริสันตุอิปันนานายนัวโซนัวบวะยะบะเมญโกสัจจะกงตะตริสันตุอิปันนานายราตะระณะปะระณะสัจโจบะติมุขชะอะภิญยายิกัมมัตถะกริยายะก็โทอะตะตะเมตยายิอารามณะปิสสยะตัตติติปุลุสะอะภิญยายิอะปิสสยะก็โทมุขชะปุลุสะโตภิญมะตอเมญยายิโสจิสะมะวะเมญเมญมะตวะละคะลุตัยปิตวะละกายะโหตะเยจิเด นวัจยามะไล่ตวาดโลดาเลตวาจาไปโตโสซันตีนีเตติตีนาตีนีเตสายอิติเตมะโตจาตีนาตีนามีตีนีเตติกาตมะตะนาตะโยตมะตะนาตะโยตีนาตีนุฏฐะอัปปิสีตีนุฏฐะยะกัตถะกริยากะ เยโกสัจจะกงโตตริสันโตอิปันนานายรัตตะนาปะระโตสัจโจปะติมุขชะอาภิญยายิกัมมัฏฐะกริยายะกาโตอัตตะโตเยตยายิอารามณะปิสสยะตัตติติปะลุวะสะอาภิญยายิอาภิสิยะกาโตมุขชะปะลุวะสะโตภิญมะโต เนี่ยยายตัวเราอาชีพเสียกองนะฮั่นล่ะอีโลปုံเนี่ยโมจิชุบเนี่ยเจนเอาเองตัวยอมมาบ่ดอกกูซะฮั่นล่ะโมจิอยู่หันนี่ล่ะกูกว่าฮั่นล่ะตะเนี่ยตะเนี่ยป้ายเอามาลุลาดีตัวจะแม่นดอดีลาวดีบ่ผิดล่ะเนาะตะกะมังก็งาโพชะดาใต้เมียๆมาปုံตีนี้ลีดิเนี่ยโพชะล่ะปုံตีนี้ลีดิก็อุมากัมมะทานะไก่มะทานะ 5ခုနေရအုပ်စုခွေရ3မျိုးပဲထွက်လာတယ်ကတုသာနာအုပ်စုရပြီးမှာပါလဲဘာဝသာနာအုပ်စုရဆိုရင်3စုခွေပြီးတော့ကတုသာနာနဲ့ပတ်သက်ပြီးတော့ပရမိုက်နဲ့ပညာခွဲပညာဆိုပြန်လို့သက်ရှိပညာသက်မေပညာခွဲပြီးမှာတခါပါတော့ညကောက်တဲ့အခါမှာပရမိုက်ထကတုသာနာဆိုရင်ဒါယပတိလက္ခဏသဘာဝကောက်ပစ္စည်းယပတိမန္တလက္ခဏဝန္တသဘာဝတကောက် แต่มีปัญญาส่วนใหญ่ดายะอุปมากอกปิสยะอุปาระวันดากอกตัชชิปัญญาส่วนใหญ่อเลชะกอกดาดิปงตินิปิเคเดเมรเอราดิก็ลงมาละอุสตะเตชะตวบิกัมมะทานะสัญญะกอกได้ที่มาอลวยกูซ้องเปกัมมาริปิสงะญะกอกสระเลยเปเตกัตถุฏฐะนิกัมมัฏฐะ 3 ปิสยะทะกรณะทานะญะกอกสระเลยเตกัตถุฏฐะนิกรณะทะ 3 ปิสยะทะสัตติเพียงกัมมาริปิสกะอุดีเนี่ยเวต้องเสร็จคุยไปกอกเดอวตารณะจาโต ဘာဝသာနာဟူတုံးကတရားပစ္စည်းတူတူသားဆိုပြီးတော့သာရဏခုနှစ်ပါးညက်ကောက်ပုံလေးရှင်းပြထားတယ်เนาะမင်းတို့ဒီရှင်နေတိမလိုက်ခင်ကြတော့ငါတို့ပြောအဲ့နေဝါဟုတ်လားတကဘာလုံးနဲ့ကြည့်မယ်ဆိုရင်ငါဘယ်နိုင်ငံရှင်တော့ငါမြန်မာနိုင်ငံသားပဲကွာမြန်မာနိုင်ငံအရှိဆုံးမြန်မာနိုင်ငံပို့၍တိုးတက်စေရှင်တယ်မြန်မာနိုင်ငံထဲမှာမှတခါထပ်ပြီးတော့ကြည့်လိုက်စိုက်တွေဒီပါလေမြို့တော်ဖြစ်သည်တို့ကြောင
ပြောချင်တယ်ဒီလိုရွေးရှဲတဲ့မင်္ဂဘွားကိုပြုတ်နှမ်းပြီးတော့ဒီလိုအလုံးလုံးနေတဲ့နေရာမင်းတို့ဖက်ကလည်းပဲကြိုးစားဖို့လိုအပ်တယ်เนาะဒါပြင်ငါအမရတာကပြင်းနေတခုလုံးအနေနဲ့ကြည့်လိုက်တဲ့အခါကလာမှာအားလုံးအသက်ကြီးတဲ့ဆရာတို့တွေရောလူလာပန်ဆရာတို့တွေရောငေးတဲ့ဆရာတို့တွေရောကြည့်လိုက်တဲ့အခါမှာပရိယတ်ဒီအာအမ်ဒါမှကွန်ခန့်နေကြတယ်ပုဂ္ဂိုလ်တွေကြီးတွေ့တယ်ဒါတွေကိုပြ
เปียเมียนโดเลยดีอาเซมมันไม่ตอบยังเปียโลโลอาชีลาบาโดฮล่ะอาเซสรแต่ชะปิ้วดามาบ่อู้โลเวแม่รอไอ้ไข่ลาบิงอาเซลาได้ดีล่ะฮล่ะได้นี่แต่ชะแม่รอตอบมาอุปมาเนี่ยปิ้วยังนิติปัญญาเนี่ยสกาปิ้วเนี่ยตบบ่มานัดเลยอ่ะตะคู่ส่วนแม้ไก่มาตาเนี่ยญาติก็มาอุฏิบัติมันสอนได้ยาเลยฮล่ะไก่แม่รอมันไข่ได้บางาล่ะดีได้มั้ยตอบบาเมเอ้อน่ะเมียนๆนี้ตอบเลยอ่ะมาบ่อู้ส่วน ဒီလမ်းကြီးကိုမဲ့ဒီတန်းသွားလို့ကတော့ညာ6နာရီမောင်းတာမောင်းသွားမှာအရင်ရောက်မှာမဟုတ်တော့ဘူးဟုတ်လားငါတို့ငယ်တော့ကဘူလာတာတန်းတော့ကမြန်မာစာတန်းတဲ့အခါမှာအီလိုပုံနဲ့မိုးကြီးရှုပ်နေကျွန်တော်အိမ်တော်မပြန်နိုင်ဘူးဆိုကြီးဟုတ်လားဒီစာတန်းအခုရှင်ဒီကိုရနေသေးတယ်နော်အဲ့ဒီလိုရှေ့ကစာကောင်းပေကောင်းမြန်မာစာထဲမှာဆုံးမစာလေးတွေဒီကနေ့ခိုက်ကျောင်းသုံးစာအုပ်ထဲမှာတရှိဝါဒီကိုပေး
ตาไหนงานเราช่วยจงจาไปให้เป็นเนี่ยผู้สู้ได้บ่เอาล่ะอืมแต่อย่างอย่างอารมณ์มาปุ๊บปองไปดูอารมณ์ไม่เนี่ยมาอัดดาวชินันเดบีอารมณ์ไม่อยากกูลืมอยู่เช่นเดียวในเดียวลบาดัวตามามานาดีกูอัดนั่นเนี่ยส่งข้อความชาบีดูมาตุ้งยิงดูอยากกูตาตาตุ้งยิงดูอยากมาได้ดูบีดูงั้นเราลบตัวมากูรู้เย่ในงานตัวเย่เปลี่ยนเนี่ยเนาะตัวเย่ตาบนาดีอ่ะก็มันดี แต่ละเมื่อเราไม่รู้ยังนั่งลงตาเทียมมาเลยวิธีเราไม่มีอะไรต่อสิ่งใดใครอยู่เฉยๆหัวเราอ่ะเด็กเพียงอย่างเดียวบางอย่างกูอยากสิ่งใดกูเพียงอย่างเดียวกูว่ามันใช่ได้ไหมบางอย่างที่บอกอย่างเดียวตัวใดอย่างนั้นสิ่งใดกูก็ไม่มีอะไรหรอกที่บอกเช่นนั้นสิ่งใดสิ่งใดแต่อย่างพยายามเช่นก็ไม่สามารถได้สิ่งใดบางอย่างนั้นจะรู้กันแต่มาได้สิ่งใดแต่ยังตอนนั้นจะรู้กันเพียงอย่างแบบสิ่งใดหัวอีสิ่งใดเมื่อเด็กเพียงอย่างเส้นอีสุดเลย ไม่รู้อะไรหรอกสมบูรณ์เลยเด็ดเราตีน่าเปียไม่รู้แต่แกก็งับผู้ชายนี่นะปงตีนี่เนี่ยตัวนี่นะสาขาที่แกแค่ละมาแค่บุ้งหรอล่ะแต่เนี่ยสาแต่เนี่ยสาไม่รู้ปงตีนยาเจียไม่รู้ยีเปลายไอ้ที่หาดีกว่าแต่มูดาไม่รู้เจียเนี่ยไม่สูรุ่งเช่นดามสูรได้จ้ะอาม่ามาแค่เด็กสาขาที่แค่ละมาแค่บุ้งแค่ด่างไม่รู้ว่าแค่นี้ด่าเอาล่ะไม่รู้ว่าแค่นี้ด่าแค่นี้เดี๋ยวสรุปไม่รู้สมบูรณ์เปียไหมสาขามาแค่ก็แค่งาแค่กูเอ
ชะไล่ตัวซ้างก็เบ้แค่มาတော့ว่าแค่နေတာကငါတို့ก็แค่နေတာဟောတနေ့တာတနေ့ရအောင်ကြည့်ရမယ်ပုံစံนี้ပြပါဆိုဒါတော့မကြက်လာလို့แค่နေတာပါလားဆိုတာအဲ့ဆောင်ဘုကမဲနမောတတဖယားရှိကိုရွတ်တိုင်တနေ့အဲ့ရာကထသုံးခေါက်ရွတ်ကွာအဲ့ရာဝင်သုံးခေါက်ရွတ်တယ်ဆိုတော့ရွတ်တာရွတ်ရတာဟဟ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 ဟ
ပြုပြင်ရမယ်မဲတော့အခုဒီနေ့စာတင်သားဆိုပေမဲ့တနေ့ကြတဲ့အခါမှာဆရာဖြစ်လာမှာเนาะဆရာဖြစ်လာတဲ့အခါမှာသူများကိုစာပေတစ်ခုပို့ရှာရင်မဟုတ်ဘူးစိတ်ပိုင်းဆရာဖွံ့ဖြိုးဖို့အတွက်လည်းပဲပြုပြင်ပေးရမှာအများကြီးရှိတယ်ငါအခုသာသနာဖက်ကသာမဟုတ်ပါဘူးလူဖက်ကိုရသာသနာဖက်ကိုကြည့်လိုက်တဲ့အခါမှာတို့နိုင်ငံသူနိုင်ငံသားတွေတော်တော်များများကြည့်လိုက်တဲ့အခါမှာ အလုံးလုံးနေကြတယ်ခင်ကြတယ်ရှင်းရှင်းပြပါလို့ရှိရင်တခင်စိတ်ကိုမမွေးကြဘူးကျွမ်းစိတ်မွေးနေကြတယ်နော်ခိုင်မှလုံမယ်ဆိုတော့အဲ့ဒီလိုကျွမ်းစိတ်ကိုမွေးကြတယ်ခိုင်းသည်ဖြစ်စေမခိုင်းသည်ဖြစ်စေလူသားတယောက်အနေနဲ့ရဟန်းတော်တစ်ပါးအနေနဲ့ဒါကတော့ငါတို့မှမဖြစ်မနေသာသနာဝန်ထမ်းတစ်ပါးနဲ့လက်ကိုလှုပ်ရမယ်နိုင်ငံသူနိုင်ငံသားပြည်နေသူပြည်နေသားတယောက်အနေနဲ့ဒါအမျိုးသားရေကန
ဒီနေ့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 ဒ
ตั้วไปแล้วกั่นเนี่ยนะกั่นเนี่ยจะดีด้วยจ้ะแม่งาดีมากาดีไหนมาวาสัวพอนึกตรงไว้ชื่อดีเลยเนาะโหตระจั่วที่เรามาดีมาไม่ได้ชาได้ผู้สัวว่าสัวว่าแม่งก็ไปโอเคอยู่หัวปี้เมสัวว่าของลาลางาอย่างว่าไก่บ่แม่งก็ไปละโคตั้วบ่สงาใส่กูเนี่ยดีได้งาโหว่าละโคไปก็เลยไม่ผิดได้บ่ดีชาบาเลยทีแล้วตะวันเนี่ยตะนี้หลอกตาชื่อสงาเลยจะให้มา เพราะเราที่อยากพี่ยามมันไม่ดีบ่ว่าซะแม่เราอย่างปริตตาตาบ่ลูกปริตตาดีก็เลยเป็นงาเปียวเสียเดียอายชื่อเดียตะเคนไส้มวยหัวโหลเดียฮั่นล่ะจวนไส้ก็มวยโหลก็อเส้นไม่เปียวจวนไส้เนี่ยตะเคนไส้สตาเปียวพี่ๆตะบ่บ่มีมาล่ะเอ้จวนตะเคนโซดาก็บาเลยตูเมียคั่นดีเพชรสิมคั่นดีเพชรสิโกบาตาตานายิโกลูเมียยิโกเดตาพ้นเปียวหัวยิไกษะมาโกไหนได้ตางวันโกตูเมียตึกตวนตวนไม่ตวนตวนโกก็บาเลยอะเถคาริกะสิทธิ์ใต้เนี่ยอลุโลอ่ะแม้
kaima sema lode saida miyo chen lo soni da chua miyo lo kore eri chua miyo di pero ma lo lai miyau pero ma lo miyo di miyo ma tei dan lo miyau tei wu ngaga ko nai ngama ko lo miyo di ko di ta di ko ta ken saida muwe biro ta kei ko lo lai pi wa ya biro chen ta tu ka pa nai ko tu miya da shi wu zua ya zi shen ne da jang di lo biyo ni ya la meno kai sa shan yin shan yin ne meno be yau ba ma di เมษะเดกอนากันนี่ไปแล้วดีเพชรก็ถั่วตัวล่ะตีนาก็ถั่วตัวล่ะหึล่ะอาชิงก็โดดกองตัวไปไก่ชื่อเสยอ่ะอีเบลออกมาดิก็ณไลน์นี่จุตัวไปแกแม้ตีนาปี้ตัวไปแม้ก็ไม่ก้าวไข่ได้บุงาเอ้เสยไปตัวไปแม้ตีนี่สรณะปุ๊กอไสมังวสนัยตาไปด้วยอปังวสนัยตาก็ญาณนี่ก้าวไปไก่ตีนาปี้ไปสวาซะแม้ก็ไม่อยากเลยออนไลน์ก็นี่ไปดูหน้าท่องนี่แหละตะเปรดิยังมาเลยก็ปริตติยาก็ยาไปเนาะไก่ณทุก สรณะนั่งอยู่เนี่ยโอ้อาบอกนบงเนี่ยเอกว่าสาเดติเอเดนาติสรณะเดนะอยู่เอาเจ้าเอ็งใช่ไหมล่ะเดนะเดยวยเจ้าเอ็งเนาะ ดีโมยดีดันมาพุ่งมาจากโมจังที่สารณะมาดูรู้ไหมที่เดียร์เนี่ยก็อายุบิวบาลายดีดันบาลายเนี่ยมีอันนี้สิเนี่ยพ้นไปรู้จีที่ในสารณะเป็นรูปเนาะ เมียหูดออโมชิกงดอเมียหูดอเบยซอเบยกาถั่วดาตีนะอโมเบยกาถั่วดาเนาะสรณะชื่อซอดากะบ่บิอ๋อมล่ะเมียหูดออโมชิกงดอเนาะเปมาตั้วใส่ดอกุฎิยอหอมล่ะกุฎิยอใส่จ้องนี่ပြောดาเมียหูดออโมชิกงดอจ้องซาเมียโมถ่าได้จ้องบ่ပြောดาแม้จ้องโดอาวาทนิยาฐานะซอดาปารณะ 5မျိုးထဲမှာအာရဏတရားဌာနဆိုပါဒါရဏပြောတာနော်အဓိကရဏဌာနဟုတ်လားမမှန်မှာဆိုလို့ရှိရင်မဲအဓိကရဏဌာနမှာဝိယောဆိုတဲ့အခါဘာဝိပန်နဲ့ထားတာနော်ပတ္တမေဝိပန်နဲ့ထားရတယ်ဟုတ်လားအမြားကိုရရင်ဧကောနဲ့အနေကိုအမြားကိုရရင်ဘူဝောနဲ့အနေကိုရရင်ဧကောနဲ့ထားရတယ်အခုတိနေသာနာမြတ်ဥဒ္ဓမောရှိကုံတော့ဘယ်မှာသွားဆိုင်ကုဒီယောဆိုတဲ့ပုံမှာဝိသေသနာဝိသေသရာစာဆိုင်ရတယ် วิเดนาวิเดเดียสาสะยะดีด้วยจังกุฏิยอโซเดปุกกะวิเดเดยะตุโกเจบิโดดีเนียมาติเนสรณะอะยะวิโยลุเตะคามาเมญโมชิเดเมญโมทาเดจองมยาซอก็ยะเดกุฏิยอบูวงเนทีเดดาจองอัญญะปกโกเอกองเนทามาลาบูวงเนทามาลาบูวงเนทามากุฏิจองซอคากะเมญเนจองโกเจไลอุปมาดีจองโกไปเจไลเมนงะโรเนไทเนจองจีเนอโมเอริอโมก็บะดุกะทายดาดาโด
ที่เจ้าหนี้ท่านได้ละโมก็บาเลยฐานนี้เจ้าก็บาเลยฐานะฐานะชื่อดีด้วยเจ้าบ่มีธรรมะวัสไตรทางลงได้คําอัญญะบ่มาปฐมวิบัติดุติยาวิบัติตติยาวิบัติสุติวิบัติปัสมัยวิบัติสัตติวิบัติปัตมัยวิบัติมาบาวิบัติธรรมะอ๋องาชื่อลังดีเราจ้องท่าน่ะตั้งไม่เปล่าให้บาวิบัติธรรมะเนาะบาดมีวิบัติธรรมะเนาะล่ะบาดมีวิบัติมาตะกะปะมีเอกวะตุผู้วะ 2 မျိုးထဲမှာဘာဝိပန်နထမှာဟုတ်လားဘာတမေဝိပန်နထမှာဟုတ်ဝေါမမတကအဲ့ဒီနေပုံးနေနှပုံးနေကြည့်ဘသူကရနေနကုတိယောပါလိုင်းနော်အဲ့ဒီလေအဲ့ဒီလင်ဆိုရင်မဲ့အေတေသူအေတာသူဘာနှလုံးမှာလားအေတာသူဟုတ်လားအေတေသူဆိုရင်ပုံးနေနှပုံးနေဖြစ်မှာဟုတ်လားအေတာသူဒါကြောင့်မြတ်ဟူသောအမောရှိကုန်သောမြတ်ဟူသောအမောမြတ်ဟူသောကဟူသောရွယ်နေပေးသောကြောင့် အမောနိုင်တုံနေရာဒီကရဏဝိသေနအမောနိုင်တုံနေရာဒီကရဏဝိသေနမြန်မာလို့စာစာကြည့်တိဏမြတ်ဟူသောသရဏအမောတိဏနဲ့သရဏသည်ဝိသေနဝိသေနတရားသူတို့နှုတ်ကတော့ဘာဖြစ်မှာတော့ဝိသေနဝိသေနတရားဆိုဝိပမတူအောင်လားတူရတယ်ဒါကြောင့်ဝိကျုံမှာမြတ်ဟူသောအမောရှိကုန်သောဆိုရင်မြတ်ဟူသောအတွက်တိဏအမောသရဏရှိကုန်သောကုတီဆိုခါကမယ်အញ្ញပုဂ္ဂိုလ်ဘုဝေါနဲ့ထောက်ရင်တိဏသရဏအေတာသူကုတီသူတိတိနဲ့သရဏဒီလို
ตระอเมปุงซาမျိုးแม่นอตานามาရှိမျိုးဆိုလို့ရှိရင်ပါရာဇိကံတွေကဝိဇ္ဇောလုံးမတပေါင်းကြော်လောက်ကျက်ပြီးသားပဲမင်းတို့အဲ့ဒီလိုตระอเมမပါဘဲနဲ့ကတော့ဒီတိုင်းထောင်ကျက်လို့ကတော့ဖန်ခုံးကျက်နေဘိုးဖန်ခုံးပဲရှင်မယ်ဟုတ်လားတနေအောင်အားလည်းပဲပါလေမောင်းအားလည်းရှင်မယ်ဟုတ်လားငါကအဲ့ဒီလိုအရေးရှင်မျိုးနဲ့သွားစီရှင်တယ်လက်ပြအပန်းကြားလိုက်ဒီနေ့တည်းအဲ့ဒါဘာဝိဇ္ဇောပဲဒီ
ตินาสรณังนะบ้องเลยเนี่ยถ้าเลยตินังสรณังตินาสรณังเอตาตุกุฏิตุติเอตาตุกุฏิตุติเอตาตุกุฏิตุติตินัยสรณาตินัยสรณา Tinang sarana eda tu kudi tu di tine sarana ne biru eda tu kudi tu to chong edo nai tinang miahuza sarana modi adi shi idi to jang tayo to kudi chong edo di tayo to kudi ngedo di to chong edo di tine sarana mi gohi ala ya beme eda tu kudi tu อีจองเหรอณยะเตตินันเมหุโสสรณโมติอัตติสิอิติโทจังตาโทจังเหรอติติเนสรณะติเนสรณะมีกองอีญะกล่าวโลชิยะตินันสรณะเอตาตุกุฏิตุติกาอัญญะบ้องมาบาวิปะเตระเนาะ บ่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 
ติณะปุสรณะปุเอตัญญะปุตุตากัมมะปุญญะก็เมหุตาโมติมุขชาอาภิญญะอิโทอิจ้องเหรอเนี่ยท่านนี้ฐานะอาภิญญะสัญญะตัมมาติฐานุสาอาภิญญะอิเอตัญญะปุญญะก็โทมุขชาฐานุสาด้วยมาเนาะเมหุตาโมชิกุนเนาะจ้องเหรอยายิเยกว่าเมโรติโลเนี่ยตั้วราปุก้าวหมดแท้เนี่ยเมโรสุขะเนี่ยขี้จาเนี่ยมาเยติณะปุสรณะปุเอตัญญะปุ ก้องโลติเลยเว้ยงรวยใครเบียดตาตนาดิไปเมนุเพ่งก้องมันจีจาเนี่ยบัวมันเมียจาเนี่ยงรวยใครพงศ์ดีอันย้ายนี่จาเนี่ยออนไลน์ก็ว่าแม่งอาทิตย์เนี่ยพี่ว่ามายามาตีนาโบสารนาโบเอเดียนี่โบอากาเย่ตีเนสารนาหูตาตมะโบยากา
Tinei serana hu toa tama poi yaga. Miehu toa amo dia di mosha apian yai. Miehu toa amo dia di mosha apian yai. ญาณุตาอมุตระติปุจจาริยายิโถอิจองเกโรเนโถอิจองเกโรเนฐานีฐานะဖြင့်สัจจะตัมมันติฐานีฐานะဖြင့်สัจจะตัมมันติฐานุสาอภิญญายิ ฐานุปสาอภิญญายิฐานุปสาอภิญญายิเอตอัญญปวิยากาเอตอัญญปวิยากาเอตอัญญปวิยากาโทมุชฌาฐานุปสาတော့ဖြင့်မှတ်အပ်တော့တကယ်နှုတ်ကြွပြီးသားဆိုထိုသားဆိုပြီးတော့တက်ရှာပြီးတော့ เมื่อเราเข้าไปที่จะมาหมดที่จะได้ที่ในอาศัยของสายตาของนี้ก่อนที่ได้ที่ Sarana edadudiga padami bobi dama wujo tine sarana ga padami bobi dama bo tina bo sarana bo eda enya bo tine sarana hudo mama po iya ga mia hudo moderati mosha afian yai toi jong edone tani tana afian saya mama di ธานุปสาอภิญญายิเอตอัญญปุญญากะโทมุชฌาธานุปสาတို့ဖြင့်မှတ်အပ်တော့မြတ်ဟူသောအမောရှိကုန်သောကြောင့်ငေတို့ယာယိယေညက်ကောဝါဒီလောက်နဲ့ပြီးပြီလားဆိုတော့မပြီးသေးဘူးမင်းတို့ရင်ပြောပြီးပြီဝေကြတခုမှာဝိယောသောညက်ကောက်ခိုင်းတဲ့ပုတ်တိဩဒါတော်တော်နဲ့မြန်မာပြန်ဆိုရသောဝိသေသနာဘုဖြစ်ခဲ့ပြီဟဲ့ဆိုရင် ထိုဝိသေသနာပုဂ္ဂိုလ်ညက်ောက်တဲ့အခါမှာရိုးရိုးကောက်ပြီးတဲ့တပြိုင်နက်ဝိသေသနာကိုဝိယောဆိုရလို့ဝိသေမှန်ဆိုတဲ့ဝိသေတရားဆက်ရောက်ညက်ောက်ပြီးတဲ့အခါမှာနောက်ထပ်ဝိသေသနာတစ်ခုအပေါ်ထုတ်ညက်ောက်ပါဝိသေသနာအပေါ်ထုတ်ကောက်တဲ့နေရာမှာမိမိဝိယောဆိုသောပုဒ်တိတမဏံဘုဒ္ဓရကောင်တတိုင်းဏံဘုဒ္ဓရကောင်တခုခုဖြစ်ခဲ့လို့ရှိရင်သို့သောပဲရညာတော်လေဒီပုဒ်တိဝိသေသနာဘုဖ
ဒီနေ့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 ဒ
ตอบีเอลาสตอบีวิธีนาเสกเอาเท่าตัวไปยันยาตัวเลยที่เนี่ยสารนาปุ่นที่อีเนี่ยวิธีสารนาปุ่นพี่ตัวจังกูดีอยากแสดงบอกมาวิธีนาวิธีเดียสาสายอะไรพวกพี่เนี่ยลูกเยอะนะอีเนี่ยที่เนี่ยสารนาปุ่นที่วิธีนาปุ่นพี่ตัวจังวิธีนาปุ่นที่ตัวที่กงกตาบรานะไอพี่เขาไม่พี่อยากก็สวยขึ้นไปตัวอันเดอร์ที่ตาเนี่ยบรานะไอพี่ยาอีมาเย็บกว่าตาดีอะเชื่อมาลันยัวมุกเนี่ยเป็กเฮียตาเนี่ยที่ยังทับไปดูไม่รับมาก็ได้ทับยีเนี่ย
ตัวเมนูนั้นเนี่ยผมเจียบีโดเนเน่เมียจูเนี่ยพัดทาละจูเนี่ยพัดมาเลยผมปฏิเสธเลยนอกจากผมตีนี่เจียไม่เจียมสุราดมาเจียมลาบีเนี่ยผมพัดบุสุราดมาเพี้ยนไหนเดียวงานเนี่ยเว้ยเด็กไก่บีโดพ่อจูเต้บีโดแม่ดีได้ไม่สวยตัวมันจะเข่าหรอกมั้งเอ้าดามาบ่อยเป็นเรื่องมาเมนูเมียลุงเนี่ยป่วยมาบ่อยดีได้ไหมเอ้าสามีน่ะเสกโก้หลังจากพ่อวิ่งมาเกี่ยวกับพี่เมียจันเนี่ยทำมาไม่เยอะทำมาเบาตัวไอ้กูไอ้เนี่ยผมมาด่า วิบากก็เจ๊ใช่ไหมดาบวิจุลโลนแต่มีมาเป็นไหนมาหรอตลาดอาบเราเนี่ยเดสราจิงานพิเศษชนะเมนูอยากให้มีตัวเองลองสาชาพงศ์ยี่เอเยี่ยมมีกองลอยในเนี่ยฮัลโหลอากูจีดันออกมาแต่งงานสาวในมังกรเวนเนี่ยพิการสาวอวีโดสาชาพงศ์ลงในเดสราในเดียมีอะไรเนี่ยดาจีวีโดไต้หวันเนี่ยเสียกองเนี่ยดาเด็กว่าชิมีเนาะเราอยากให้เสียรู้ดีอะไรไหมแล้วนะสิ่งที่พี่ว่าเนี่ยมีมีจีจีเนี่ยเนาะสาวงเปียงตัวเด็กปกติกู ดูดูด้านในชิมยาวไปดูตาดูหน้าด้วยเมียนเดียวหัวเราบอกว่าเมนูพะกาลีวิจูซาหัวเราไอเดียยาลาเดะอายาวที่ดูกูว่าสิ่งนี้เนี่ยพวกเราเป็นตัวนี้เราอาจจะเซมเบียวตาดูหน้าด้วยยาลาเดะพิซซี่กูพบว่าเป็นพิซซี่ลูกตัวท้าวีมาโกโลเชนตัวเราไม่สวยตาดูหน้าด้วยต้องมุจาร์หัวเอลิลุมยานี่ฮัลโหลพบว่าเป็นพิซซี่ลูกที่เอาเนี่ยตาดูหน้าเนี่ยเซซาบิดูยาลาเดะพิซซี่ดีแกสามีน่าเสกโก้ด้วยละ ไอ้ที่มีวิบัติแต่ว่าวิธีไอ้ที่มีบ่าวมีมีสมมติเราอ่านลามันเอาเงาสองหน้าเท่านี้เลยแต่ลงมีอภิชฌาบุญละเอาไหมอากงลงมาวิบัติคนนั้นเดียวสิเดี๋ยวเอาละแต่ไม่ได้ปีตัวเลยไอ้ที่มาไอ้เนี่ยปุ๊บสัตว์ที่ชาวกบิโอรามาว่าแต่มายาตาเอตาอิมาเป็นนักดุเลหุยาตราตาตราเอตาตราอิมาตราอากูไอ้ที่เลหุตะคุกุเนี่ยวิจุสโสตัวลุยาเลยงั้นรู้เอตาตะคุดีตุปารังเอตาตระเนี่ยวิจุสโสไรเดียวได้ไหมล่ะ แกปีมาปรมาบวีตมาบงสะไอ้เนี่ยบงเนี่ยปรมาวิบะแต่ตาบวีปรมาบวีอีสุรานิปัตเตวีโรปรมาบวีตมาบงสังเราเท่าเดาเนาะเสกุบูดอีวาบูดอยอปะกวาตอนเนี่ยเสกุบูดอดาตรายจะมาเตยมาบ่าวละ ป่าเร่แม่นุเจดามเจดาตาทาดีมาเลยเป็นในที่อัตเทโมโรเก้าเนาะแม่นุเนี่ยเบี้ยแข่งเทนเชมาเทมางามเบี้ยแข่งเยบุป้าจะตะกบาลุจีนยาตุลุชิโตมาโซโลย่อบอกว่าเจียมยาสวาพิยาดิเสกุบูดอีวะมีสิเทนเชนเกโต
Buddha tension di adi si idi to yang tau yang bawa temnya sama biar di seku Buddha seku Buddha mi dam si. Apa follow sih yang seku Buddha iwa Buddha ya bawa. Tau yang udah tau nana apa sih seku Buddha bawa seku Buddha iwa Buddha ya bawa di balam. Seku Buddha hu Parama Bodhi Dhamma wasna dapi wa mi disi bade bidana dana nama tani nga pradana apa tau nana. Parama Bodhi Dhamma bonsa. Nya kalau sih yang seku Buddha Buddha. Tama boya ga. ໃນດຍາໃດແມ່ນມျက်ສີເທັນຊັ້ນເກດໂຕຕາເທັນຊັ້ນອັນແນ່ປິດຖ້າລະຈິດໄສກຸບູດາຍວ່າມျက်ສີເທັນຊັ້ນເກດໂຕຕາບູດາເທັນຊັ້ນທີ່ອາດິຊີດາຈິຊັ້ນພຽງໄສກຸບູດາຫູຕາຕະມະບຸຍາກໍມျက်ສີເທັນຊັ້ນເກດໂຕຕາເທັນຊັ້ນທີ່ມົກຊາພຽງຍາຍໂທອີມျက်ສວາພຽງແນ່ກົງກູແນ່ວິດຍານາວິດຍາພຽງສາຍນະມະທີຖານຸປະສາອາພຽງຍາຍຍະອັນຍະບຸຍາກໍທໍມົກຊາຖານຸປະສາລະພຽງມາຕໍ່
tension si do ya suapa ya yai nanya soal di mati ji tare asain ne pan lain dalu lele be kai anu takau ujo sobi nya kau ji zamba sai gu do iwa อ่าหน่วยแต่ในงานนั้นก็ไม่ยังก็มาเนี่ยก็งงรีจาบะเตชะได้หรอล่ะฮะมรดไดนาเพ่งงงจีตรงไว้สิเตตุญญะยีนี่เว้ยหรอล่ะอืมมะไคเนี่ยว่าอุตตอบิไม่ย่าตรงดุติยาบุพพิตมะปงสาปงสาละไว้เลลาไล่อากระธรรมนาอิมาสังฆารามาติอากระธรรมโนไอ้เนี่ยปุพพุตุบาเหรออิมาบาวิยะเตราเนาะดุติยาวิยะเตราติตัวจัง อากระธรรมนาอิมาตังฆารามาติบาวิโจตุติยาปุพพิตมะวิโจอาโภโภโลชิอากระธรรมนาอิมาตังฆารามังอุตตานะปัพเพอากระธรรมโนปุคคโกอากระธรรมนาอิมาตังฆารามาติอากระธรรมโนหุบาระดุติยาปุพพิตมะวัสนะตะปิวามิอุติเสบาติตาเวญะกောက်โลชิยะนิตยะอะเนเปไดยะเมเมรวะดาริกะอะเนตะมะเปไดกุสุโลกวาตะรายีโกเมโนเปโลเมตินาจะตะตุญะโกเปโลสาเปญชะจะมาเลงาเยเลนลอนโล เออตาธนาด้วยงกตรงโดมเหรอล่ะจะอุญญ์หมู่ด้วยเปลี่ยนมวยไปแล้วจ้านานาปุญญ์เนี่ยแล้วอาจารย์แต่ถั่วเสียจ้องสิเนี่ยไม่สมยาเลยเหมือนมีซวยอยู่ในใจโหลดอากระธรรมนาอิมาตังฆารามาติอากระธรรมโนอเนเปยอิมาปังฆารามาอีตังกะอะยันโตอากระลายอกจากงตาธรรมนายันโตติปันติชีโกอิติโตจ้องปอปังฆารามาโตตังกะอะยันติอากระธรรมโนอากระธรรมนามี อากระธรรมนาอิมาตังฆารามาติก็ดุติยาภวิตมะวุโจอากระธรรมนาก็ดุติยาภวิตมะปุอากระปุตมนะปุอิมาอัญญะปุติโสโยติกะโรเมรงะอสรงะเบดีไดวุโจโสยะดีไดอะเนเปยะเมดีโลวุโจมีเปยะเมดีโลปุคขะยะเมสนาโกปงเตนีลิติเปเกเรเมรงะปงเตนีลิติกะดีไดเปถะเกโรหุนอกไปมะไล่ไหนจาโรเอลุชิตัวเรวันนี้เสียไต่กองเลยเปลี่ยนพี่โรไอ้นายลิเลเสจโปชะเตเตกะเปลี่ยนพี่ตะหอกเปลี่ยนโจเปลี่ยนโดเลยเบ นับไปมางาเยปองเลสงาเยนายโกเสนตัมมาปิโลตังคันสะกงชะโบสรานิบิโลมาบ่ขึ้นได้บ่ไต่นมโยบ่กอกเลยเนาะเปลี่ยนปิต้วนปิยาเนตระโดโจซาเมนโลเพกะเปียวเปียวเนชิเมโตโดงาเลคันสะเชนะบิเปลี่ยนเปียวเนียะเลยเนาะอากระธรรมนาอิมาตังฆารามาติอากระธรรมนาอิมาตังฆารามาอิตังกะยันโตอากระลายกจะกงตัมมายันโตติปันติชิงอิติโทจอก ปังฆารามะโทตังฆะยันติอากระธรรมโนอากระธรรมนามิอากระธรรมนาอิมาตังฆารามะติกาดุริยาภวิตมะวุโจอากระธรรมโนดุริยาภวิตมะปุอากระปุตมนะปุอิมะอัญญะปุอากระธรรมนาหุโตตมะปุยากะอนิเตยะอเนตัยเปอากระลายอกจะกุตะตมนะยะหันตาจิปิโรอากระธรรมนาหุโตตมะปุยะลายอกจะกุตะยะหันโตเตยะติโมชะอะภิญยายโทอิอัญญะปุกะปะตุสวยดาปังฆารามะดาโทอิตังฆะยันเน ฐานีฐานะဖြင့်ဆိုင်သမ္မတိဌာနုဇာအဖြင့်ယာအိမအင်ဘုရားကိုထမုတ်ချာဌာနုဇာတို့မြတ်မှတ်တော့လာရောက်ကြကုန်တော့ယဟန်တို့ရှိတော့တန်ခါယံယာဤလာကုဏဓမ္မပက္ခဏီနဲ့အဲ့နဲ့မကောက်တန်တောင်မှထမုတ်ချာဌာနုဇာတို့မြတ်မှတ်တော့တန်ခါယံယာဤဆိုတဲ့ငါကျင်းတတ်တယ်ဒါလည်းမင်းတို့မခိုင်းတဲ့ဘူးမစိုးရိမ်ခိုင်းရဲဘူးဖြောင့်တန်သွားချင်မှာသွားမှာเนาะဟိုမှာလေးတုံးမနေလေးမနေလောက်ပဲဆိုတဏှာပ
ngelaji donggalo agung yade yade dade yade aku sehat maga posha bide aku nuk de agung ce yame su yara supang bido an yade tabare ko aku su yade lu teme me dake ya lu preda shi ma maso ye jabu do si ga preda de oga la tiyau de su amang ma tua ye bu se yau la le maso ye bu edi lo bo ni yare ma emma dan shi se ya kaung do lo bo wa na bo emma me ro sa yanda de eli pshi tuali me ta ja amang tua so daung ni le che anya preda prano hi bo bi tue la Anya prada prano ibobi, pabio rana, bobi bobi tamat sura, anya prada prano, anya bo une piatan ide, shiga biloji anya prada prano, anya bo une piatan do tamati, bobi bobi mi, anya prada prano, ya da e da ima sura, anya bo une piatan do tamati, bobi bobi mi, bobi tamat sura, tego kaude akama, anya bo ga basu yudon batara, luo su yudon batara, lu yai. တန်ခါရံကဆွေယူသုံးတဲ့တန်ခါရံရာယီစသည်ဖြင့်အညပုတ်ကိုကြည့်ပြီးတော့အပိတယထကောက်ရတယ်ဒါအညပရဒပရာနောဤပုတ်ပြီးပုတ်ပြီးစာယပိတယဝစနာလင်ကိုပုတ်ပြီးသမဂဝိယောဆိုတဲ့အခါမှာအပိတယလင်ပုတ်အထုတတိထားပြီးတော့ဆိုပါအပိတယလင်ကိုအထုတတိထားဆိုပါဆိုတာကပဲဒီမဲ့တန်ခါရမစနာကပုံနေနိုင်ကြအိမ်မှာတန်ခါရမဒုတိယဝိပါနဲ့ ဣဒံသံဃာရာမံလို့တွားပြီးတော့လုံးလို့မရဘူးကဲအဲ့ဒီမှာအပိယဝစနာမဲတော့အထက်မှာတော့ကလေစေကုပုဒ်ရာဤဝပုဒ်ရောဘဂဝါကြည်အပိတယလင်စနာစေကုပုဒ်ရာဒီနေရာမှာမြတ်စွာဘုရားကိုပြောထားပဲကြောင့်ပါဘယ်ရဲ့မြတ်စွာဘုရားကိုရောရာယံဘာလဲဆိုမှာရောလို့ဆိုတာဘာဆိုဖခင်ကပုံနေမြေမှာလားဖခင်ရတဲ့ယောက်ျားပိသားတဲ့ရှိသေးလားကွာဟုတ်မလား ไม่ไอ้ที่ลิงยาဆိုလို့ရှိရင်ယောနေရာမှာဘာလို့ရမှာလဲယာနှပုံးလင်ဆိုရင်ယံအခုကတော့ဗာလဲစက်ကုဘူတာယာသူ့ကိုယာနေတော့ဖခင်ကိုယာတည်တွေ့ကြအပိတရာအရာကောက်တယုတ်ကြအပိတရာဒါစက်ကုဘူတာယာကောက်ပါဆိုရင်မျက်စိထင်ရှင်းကြီးတော့ထင်ရှင်းရှိတော့မျက်စွာဖခင်ယာဤဆိုခါကပဲဖခင်ကိုယာတည်တွေ့ကြအတမဝိပိုင်နဲ့ယောယာယံအဲ့ဒီလင်ပုံးလင်နှပုံးလင်မှာဘာနဲ့ထားမှာတော့ယောဒါပဲရှိတာ ဖခင်ကိုရကောက်ရတာကိုကမင်းတို့ရာလို့ထားရင်တော့သွားရောခင်ဟုတ်လားအင်းမိမကဖခင်မှာမဖြစ်တာဟုတ်လားအင်းကဲရပါပြီစေနောက်တစ်ခါတတိယပုဂ္ဂိုလ်ဖြစ်တဲ့ငါတိတ်မသွားရေးတော့ဘူးကွာဟုတ်လားကဲအဓိကလက်ညွှန်ပေးရှင်တာကဝိယောဆိုတဲ့အခါမှာဘောဝိသမဆိုတာအညပုတ်အနေပြထမ်းတယ်အညပုတ်ဆိုတာဘာသူလို့ယာတာဧတာဣမဒီလေးခုကိုအညပုတ်လို့ခေါ်တယ်အဲ့ဒီအညပုတ်ကို လိန်ဝုတ်ထားတဲ့နေရာမှာအဘိဓိယဝစနာအဘိဓိယလိန်ကဝစနာဟုတ်ပြီဒါကြည့်ရှင်ဖြင့်ဘောဝိသမတ်ဆိုတာအရာကအဘိဓိယကိုကြည့်ပြီးတော့လိန်တွေဝုတ်တွေကိုမှောင်ထားမယ်ဒါကြောင့်အာဂရသမဏဝိယောဆိုတဲ့နေရာမှာဒုတိယဝိပါနဲ့အိမံသံဃာရာမံစေကုဘုဒ္ဓကဝိယောဆိုတဲ့နေရာမှာယောဘဂဝါလိန်ဝုတ်တွေထောင်ထားနေလေတယ်အဲ့ဒါမျိုးလေးတွေအထူးသီးခြားကျန်တဲ့နေရာတွေမှာလည်းပဲမင်းတို့ထို့တူ ဘုဗ္ဗိသမတ်ပါဆိုလို့ရှိရင်ဒီတိုင်းပဲလိန်ဝုတ်ကိုအထူးသီးတာငါတို့အခုတိဏ္ဏဆရဏအေတာသူကုတီသူမှာတိဏ္ဏဆရဏမှာဆရဏဆိုတဲ့ပုဂ္ဂိုလ်ကနှပုံးနေဖြစ်တည်တွေ့ရောဆရဏပုတ်ဝိသေသနာဖြစ်တော့တိဏ္ဏပုဂ္ဂိုလ်လည်းပဲနှပုံးနေနဲ့ထားတယ်ဒါဝိယဝကြခိုက်တယ်ဘုဗ္ဗိနိဗ္ဗာန်ခိုက်တယ်ကြားတဲ့အခါမှာတိဏ္ဏတို့ဆရဏတို့ပုဂ္ဂိုလ်ကမပြထမ်းဘူးအညပုတ
ตีนะปัตตมิภูวงเนี่ยถ่าได้ปุพพีในภาณาไคตมาตีในสรณาตีในสรณังสติเพียงชื่อเนี่ยมาเอตตุกุฏิตุโกเจชัญเพียงตีในสรณาโลปาတော့ไอ้ทีเลยภูวงเนี่ยเป็นในภาณาชาติตีในสรณาโลตั้วชาโลยาบ่มล่ะไม่อยากอัญญะป้อมมาบาณะชื่อนี่တော့ไอ้ทีเลย ปัตตมิภูวงเนี่ยชื่อดีตัวจังนิพพานะก็ถ่าได้คําปัตตมิภูวงเนี่ยตั้วลงโลไม่อยากได้ภาณาชาได้คํามาบาวิปัณณตาชาเนาะปฐมวิปัณณตาชาดีตัวจังตีในสรณะหลุถ่าได้ญาณีก็เมนุอลัตตันหลอกท้องก็เป็นเนติโพก้องเนี่ยเนาะตมัยหลอกเอหลอกก็ปามาอาชีกันตัวโจซะยะตะติโกโกอองรุเนตะได้อัญญีบาล่ะโกเตี่ยวได้ปัญญาตัดผู้หาแท้อัญญาก็เลยไปเปลี่ยนไปเมโซ่แต่เมนุนํ้าลงตามอยู่เนี่ยสาดเป็นโพก้องเนี่ยอะกูก็โกเตี่ยวได้ธรรมสยะ
ပွေရလက်မရပြီးရောဆိုတဲ့ပုံစံမျိုးနဲ့ပဲလုပ်နေကြတယ်เนาะငါတခါကြစာပြေဌာနတွေကြည့်ပြီးတော့တို့စိတ်တက်ကြတယ်เนาะအမှန်ကအဲ့လိုမဖြစ်သင့်ဘူးကိုပြင်းနေကိုရီသားတွေမှာနောင်လာနောက်တော့ညီငယ်များကိုလည်းပဲသာသနာအတွက်အားထားရအောင်တန်ဖိုးရှိသောပုဂ္ဂိုလ်မျိုးဖြစ်အောင်မွေးထုတ်ဖို့အတွက်ကိုယ်ကိုယ်တိုင်ကကိုယ်မှရှိသောကိုယ်ပိုင်တွေပြန်ဆွမ်းရှိသောအောင်လို့ကြိုးစားမယ်တဖြည်းဖြည်
ပြေမကနေပြီးတော့လေ့လာကြည့်တယ်တာသနာလုံးပြင်းနေတဲ့တိုင်းနဲ့ပြင်းနေအကုန်လုံးပါပဲထိုးကြနေတယ်အဲ့ဒီထဲမှာငါတို့ရခိုင်ပြည်နေကပို့ပြီးတော့ကြောက်စရာကောင်းတယ်စီဝါရေလေးရွှေစုံကြနော်ကြာတဲ့အခက်အခဲတွေကလည်းများများစွာဒီဘက်ကလည်းဘုန်းကြီးဘက်ကလည်းအများကြီးအများကြီးလိုအပ်နေတယ်အဲ့ဒါဒီကိုမင်းတို့ငါတို့ဆွမ်းအောင်ရှိသလားကိုယ်သာသနာအတွက်သာသနာဝန်ထမ်းတွေပါဖြစ်တည်တို့ကြောင့် ကိုယ်ကိုဒုက္ခပေးမဲ့လမ်းကြောင်းပေါ်ကွာနော်ဝိနည်းစည်းကမ်းနဲ့ကြောက်စရာကောင်းတဲ့လမ်းကြောင်းပေါ်လို့မလျှောက်နဲ့နော်ပရိဒါဆိုတာနေရာတိုင်းကောင်းတာမဟုတ်ဘူးသာသနာနဲ့မလျော်တော့ပရိဒါမျိုးဆိုမင်းတို့တို့အတတ်နဲ့ဆိုရှောင်းရမယ်တဖက်ကတော့သာသနာအတွက်စွမ်းအောင်ရှိသလောက်ပရိယလုပ်ငန်းကိုအဓိကကြိုးစားပြီးတော့မင်းတို့တို့ရှောက်မှန်းမှာကိုယ့်ပြည်နေကိုတော့မြှင့်တင်နေမယ်အဲငါကအဲ့လိ
ตะไกลเนี่ยพ่อพี่ชินลาดิติณะบ่ซาตะเนี่ยพ้นท่าตะโลเว้ยังมาเลเซียเลี้ยงมาเลเซียเอ้อถูท่องท่าได้จ้องได้ดิอารมณ์อ่ะตะตาตนาลงอั่วตันโพชิเดปกโกเลยมวยทอกโกสุดะอยู่เช่นเนี่ยลุถ่าดาเนาะเอ้อดาดิก็เลยเมนอารมณ์ปี่อย่างเนาะดิมาเปียวปะดาไกลปรมัตตนาอีปี้ตั้วบีกว่าดิเหล่าเนี่ยโตยายอ่ะตาจุตาจุตาจุ